މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީތަކެއް ތެރޭގަ، މިއަހަރުގެ ޖޫން 1 ވަނަ ދުވަހު މުޅި މާލޭ ސަރަހައްދުން ކަރަންޓު ކެނޑުނު މައްސަލާގެ އިބްތިދާއީ ހޯދުންތައް އެއްކޮށް، މައްސަލަ އިތުރަށް ތަހުގީގު ކުރަމުންދާ ކަމަށް ފުލުހުން މިރޭ ހާމަކުރުން. ތިލަމާލެ ބްރިޖް މަޝްރޫއުގެ 62% މަސައްކަތް މިހާރު ނިމިފައިވާއިރު، ޝެޑިއުލްއާ އަޅާ ބަލާއިރު، މަސައްކަތް އަދިވެސް 8% ފަހަތުގަ ކަމަށް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ މިނިސްޓްރީން ބުނުން. މާލޭ ނޯތް ހާބަރ ބޭނުންކުރާ 99% އުޅަނދުތައް މިހާރު ރަޖިސްޓަރ ކޮށްފައިވާ ކަމަށް މޯލްޑިވްސް ޕޯޓްސް ލިމިޓެޑުން ހާމަކުރުން. މީގެ އިތުރުން، ނޫން ހޮޅުދޫގެ ގުދަނެއްގަ މަރުވެފަ އޮއްވާ ފެންނަ ޒަކިއްޔާ މޫސާގެ މައްސަލާގަ ފުލުހުން އިހުމާލުވެފައިވާކަން ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން ފާހަގަކޮށް، ފުލުހުންގެ މައްޗަށް ދައުވާ ކުރުމާ މެދު ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން މަޝްވަރާ ކުރަން ފެށި ހަބަރަކީވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mvއަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.